안녕하세요. 지니입니다. 오늘부터 홍인표 작가님의 장편 소설 흰나리꽃을 낭독해 드리겠습니다. 홍인표 작가님은 가끔 중고등학교 동창회에 참석하셨다고 하는데요. 거기서 아내와 남편을 먼저 저 세상으로 보낸 두 동창이 재혼하여 행복하게 살아간다는 말을 듣고 본 소설의 모티브로 삼았다고 합니다. 인생 황혼역에 아름다운 삶을 장식하는 순수한 사랑 이야기. 전문을 5회로 나누어 낭독해 드리겠습니다. 소중한 시간 되시기 바랍니다. 흰나리꽃 지은이 홍인표 동창회 1. 진눈깨비가 내리는가 싶더니 며칠째 강추위가 계속되었다. 사풍이 몰아치면서 한방눈이 흩날렸다. 하늘에서는 하얀 솜조각 같은 탐스러운 눈송이를 흩뿌려 댔다. 저문해를 아쉬워하는 건지 새해를 반기는 환호성인지 알 수 없었다. 연말이 되면 속절없이 흘러가 버린 지난 세월이 자꾸만 아쉬웠다. 나이가 들면서 추억들이 더욱 아름다웠다. 죽음이 떠올라 서러워졌다. 다른 한편으로는 새로운 계획을 세워 희망을 가져보기도 했다. 한파는 언제 끝나려나? 경상은 눈보라를 뚫고 인도를 따라 걸어갔다. 또 한 해가 지나가구나. 경상은 추억을 떠올렸다. 지금까지 살아온 과거를 돌아보며 후회했다. 잘못된 자신의 삶을 운명으로 돌리며 회피했다. 동창회를 이 음식점에서 한다고 했지? 경상은 음식점의 간판을 살펴보았다. 고향 갈비집이 틀림없어. 경상은 출입문을 밀고 안으로 들어갔다. 동창회에 오셨지요? 주인이 반겼다. 예. 경상은 신을 벗어 신발장에 넣었다. 이쪽 방입니다. 주인이 안내했다. 고맙습니다. 경상은 주인이 안내해준 방문을 열었다. 꼬옹생은 안경상이 납셨다. 누군가가 소리쳤다. 저 자식 안 죽었구나. 어디서 무엇하다가 인제야 나타나냐? 미안하게 됐다. 경상은 친구들과 악수를 하고 구석진 곳에 자리를 잡았다. 꽁생운답게 수구시 앉아 친구들의 말에 귀를 기울였다. 동창생들의 대화는 아름다운 노래를 합창하고 있는 것처럼 우정으로 가득했다. 불고기가 숯불에서 익어가며 풍겨대는 냄새처럼 구수했다. 도란도란 나누는 정담은 추운 겨울 화로 옆에 앉아 할아버지의 이야기를 듣고 있는 것 같았다. 지난 학창시절을 돌아보며 곰삭은 옛정을 뱉어댔다. 추억이 담긴 한마디 한마디가 허덜어지게 익은 과일처럼 토실토실했다. 정신없이 떠들어대며 즐거워했다. 수업이 끝나고 쉬는 시간의 학생들 같았다. 친구들의 별명을 부르며 즐거워했다. 욕설을 퍼부어대며 웃었다. 영락없이 학생 모습 그대로였다. 고향 친구들이니 무슨 허물이 있겠는가. 모두가 환갑이 지난 나이였다. 얼굴을 몇 번 더 마주하게 될지 아무도 몰랐다. 그런 아쉬움도 함께했다. 강윤덕 얼마 만이냐? 정신조 참으로 오랜만이다. 죽지 않으니 이렇게 만나는구나. 김영희도 나왔네. 고술래도 왔지 않아? 윤소영은 처음 참석하는 거지? 모두가 반가워 어쩔 줄 몰라 했다. 지난날의 흐릿한 기억을 더듬어 학창시절의 모습을 떠올렸다. 하나도 변하지 않았구나. 서로의 모습을 뜯어보았다. 얼굴을 뚫어지게 응시했다. 보면 볼수록 정다운 무람없는 친구였다. 봄날의 햇볕처럼 따뜻한 가슴으로 포근하게 감싸주는 우정이었다.
시샘과 질투도 아름다운 투정이었다. 먼저간 친구도 있어. 누군가 어눌하게 말했다. 누가 죽었는데? 창돈이, 윤수, 중길. 한 친구가 이승을 등지고 먼저 저승으로 간 동상들의 이름을 나열하다가 얼버무렸다. 그렇게 많아? 장영기가 혀를 널름거렸다. 이젠 우리도 환갑을 넘겼지 않아? 옛날 같으면 이순을 넘기기도 어려웠지. 굳이 캐캐묵은 소리 하지 마. 누군가 꾸짖었다. 인생은 60부터라고 했어. 다른 친구가 열을 올렸다. 사람은 생각하기에 따라 달라진다고 웅변을 해댔다. 2. 술잔 속에는 우정이 가득 담겨 있었다. 술처럼 철철 넘치게 흠뻑 담아서 주고받았다. 한 잔 두 잔 맛이었다. 술기는 시나브로 몸속에 파고들어 축축하게 적시었다. 정신은 물에 젖은 삼배같이 허물어졌다. 취기가 입술로 파고들었다. 조금은 거친 말을 하기도 했다. 어류광을 부렸다. 허물없이 대하는 아름다운 모습이었다. 어이, 말대가리, 내 술 한 잔 받아라. 누군가 친구의 별명을 부르며 술잔을 건넸다. 저 능구렁이 세 살 버릇 여든까지 간다고 하더니. 옆에 앉은 친구는 술잔을 받으며 미소 지었다. 너그럽고 넓은 가슴으로 품었다. 차돌바위야, 나도 한 잔 주라. 저 백녀우 여기 있다. 잔 받아라. 동상들은 완전히 공부하는 한 교실에 앉아 있었다. 상대방에게 욕설을 퍼부어대며 즐거워했다. 조금은 긴장하게 만들었던 얇은 벽이 자연스럽게 허물어지며 더욱 이미롭게 되었다. 체육을 담당했던 진 선생님은 어디서 살고 계시다니? 모르겠어. 그 체육 선생 지독했지? 말도 마. 야구방망이 들고 다니며 설쳐대던 선생님? 학생들 교율 잡는다고? 지각하면 문 앞에서 나는 장발이라고, 만보바지 입었다고. 모두가 추억을 더듬어 댔다. 그 선생님 고향에 사신다고 하던데? 몇 년 전에 돌아가셨다는 소문 들었어. 누군가 작은 목소리로 말했다. 모두가 입을 닫았다. 저승으로 가신 선생님을 위해 묵념하듯이 숙연해졌다. 윤리 맡았던 김 선생님은 그 선생님 소식은 못 들었어. 우리 가르칠 때도 연세가 지긋했으니까. 그래, 우리 나이가 환갑이 지났는데. 분위기가 착 가라앉았다. 서러워 울음을 터뜨릴 것 같았다. 선생님 이야기는 그만하고 술이나 따라라. 한 친구는 자신의 감성을 달래려고 술잔을 뒤밀었다. 그래, 술이나 마시자. 앞에 앉은 친구가 술을 따라주었다. 초상집 같은 우울한 분위기가 싫었다. 즐거움을 되찾아야 했다. 술잔이 오갔다. 동상들은 가뭄에 시든 불잎이 소나기를 맞은 것처럼 싱싱하게 살아났다. 3. 늦어서 미안해. 김기복이 문을 열고 들어오며 허리를 굽실거렸다. 늦게 참석하게 된 것을 사과했다. 회장이 되어가지고 말이야. 누군가 눈을 흘겼다. 회장님이라고 해서. 한 친구는 혀를 찼다. 갑자기 무슨 일이 생겨서. 기복은 총무 이상기를 바라보았다. 조금 늦겠다고 연락을 했기 때문이다. 아까 내가 말하니까. 상기난 자리에서 일어나 회원들을 향해 소리쳤다. 수습하기 위해서였다. 늦은 벌칙으로 이 차는 회장님이 사지? 저쪽 구석에서 두렁거렸다. 알았어, 이 차는 내가 쏠 테니까. 기복은 생글거리며 받아 넘겼다. 정말이지? 쏘고만 살았나? 맥주 한 잔 못 사겠어.
회원들이 회상을 놀려대며 즐겼다. 이제 그만 조용히 해라. 회장님 말 들어보게. 상기는 회원들의 입을 틀어막았다. 모두가 입을 다물고 시선이 회장에게 집중되었다. 먼저 회장이 늦게 참석하게 된 거 깊이 반성하고 사과드립니다. 기복은 허리를 굽히며 인사했다. 우리 지중학교 공공의 동상들이 빠짐없이 참석해 주신 거 참으로 고맙고 감사하고 기쁩니다. 특히 여학생의 수가 평상시보다 훨씬 많아서 동창회가 더욱 빛나는 것 같습니다. 기복은 회원들을 둘러보았다. 여자 동창생들이 10여 명이 넘게 보였다. 다부시 앉아 정담을 나누는 모습이 정겨웠다. 이보다 더 아름다운 모습은 없을 것 같았다. 옛날 시골 읍내 지중학교는 학생 수가 적었다. 남녀 학생이 한 건물에서 공부했다. 한 해에 두세 차례 모임을 갖고 그동안에 있었던 일들을 이야기하며 우정을 돈독히 하고 있습니다. 잘못이 있더라도 예쁘게 봐주시고 많은 관심과 협조, 참석 부탁드립니다. 기복의 입술에는 미소가 흠뻑 젖어 있었다. 몇 명을 제외하곤 모두 참석한 것 같았다. 이제 우리 나이도 환갑이 지났습니다. 이승에 머물러 있을 시간이 얼마나 계속될지는 아무도 모릅니다. 그러나 아무리 짧다고 하여 생을 포기할 수는 없습니다. 결코 좌절해서도 안 됩니다. 이제부터 시작입니다. 새로운 삶을 설계하여 힘차게 살아가야 합니다. 동창들이 만나 학창 시절의 부푼 꿈과 원대한 희망을 반추하며 보다 싱그러운 젊은 날로 되돌아갑시다. 지금까지 살아오면서 서럽고 괴로웠던 일들을 친구들에게 토로하여 위로받고 감싸줍시다. 그래서 동창의 우정은 더욱 소중합니다. 기복은 숨을 몰아쉬며 연설하듯이 열변을 토해냈다. 학창시절의 자신의 모습이 떠올라 눈물이 핑 돌았다. 그 옛날로 되돌아가고 싶었다. 이제는 돌아갈 수 없는 강을 건너와 버렸다. 아름다운 추억만 남아 눈앞에서 아른거리고 있을 뿐이었다. 조촐한 음식이지만 우리의 우정이 가득 담겨 있으니 맛있게 먹으며 아름다운 이야기꽃을 활짝 피우기 바랍니다. 기복은 눈물이 핑 돌아 얼른 앉아버렸다. 짝짝짝 회원들이 힘껏 박수쳤다. 회장에 대한 칭찬도 아끼지 않았다. 4. 저 여자친구가 윤소영? 경상은 아까부터 소영을 응시했다. 남몰래 시선을 보내면서도 눈이 마주칠까봐 두려웠다. 태연한 체하며 열심히 훔쳐보았다. 그녀의 학창시절 모습을 그리며 빙긋이 웃었다. 소영아, 내가 너를 얼마나 좋아했는지 모르지? 경상은 소영의 시선을 피하며 마음속으로 외쳤다. 학창시절 내가 보고 싶어 밤잠을 설친 적이 한두 번이 아니야. 경상은 아내가 대상암으로 사망하고 난 뒤부터는 학창시절 소영의 모습이 자꾸만 눈앞에서 아른거렸다. 잠이 오지 않는 밤이면 추억을 반추하며 그리워했다. 내가 오늘 동창회에 처음 참석한 것은 아마도 소영이 네가 보고 싶어서. 경상은 자신의 엉큼한 속내를 들여다보며 비웃었다. 나이가 들어가면서 젊은 날의 학창시절이 더욱 아름답게 느껴졌다. 애타게 홀로 그려보며 되찾았다. 야, 공생원, 무슨 생각을 하고 있어? 옆에 앉아있는 친구가 경상의 등을 가볍게 때렸다. 경상의 학창시절 별명은 공생원이었다. 모두가 공생원이라고 부르며 놀려댔다. 내 별명이 공생원이었지? 경상은 빙긋이 웃으며 너그럽게 받아들였다. 학창시절로 돌아가는 기분이 들어 기뻤다. 다른 일에는 별로 관심이 없고
항상 소설책만 읽고 있었기 때문이었다. 꽁생원처럼 가만히 앉아있지 말고 내 술 한 잔 받아라. 그는 잔을 내밀었다. 나는 술을 못하는데. 경상은 친구의 눈치를 살피며 슬그머니 물렀었다. 동창들과 아우르르면 술을 한두 잔은 할 줄 알아야 했다. 조금만 마셔도 온몸이 홍당무처럼 붉었었다. 불이 활활 타고 있는 것처럼 뜨거웠다. 정신이 가물거리고 힘이 없어 파김치가 되었다. 영락없이 억병으로 마신 모주가 되어 땅바닥을 기었다. 이 꽁생원아, 지금도 변함없냐? 그는 잔을 억지로 떠맡기고 술을 따랐다. 그렇게 타고 났으니? 경상은 너스레를 떨며 못 이긴 채 받았다. 재벌을 계속했어? 앞에 앉아있는 친구가 끼어들며 놀려댔다. 아무리 놀려도 얼굴 한번 찡그리지 않아 심술이 났다. 학창시절에는 친구들이 무슨 말을 하건 상관하지 않고 독서에 몰두했었다. 꽁생원, 꽁생원 하지마. 성질내면 더럽게 사나워? 윤덕은 저쪽에 앉아 경상을 바라보며 놀려댔다. 학창시절에 가장 허물없이 지냈던 친구였다. 성격을 잘 알고 있기에 태연하게 미소 지어 보냈다. 꽁생원이라고 불려주는 친구들과 함께 마주하고 앉아있으니 얼마나 좋으냐? 경상은 태연하게 말했다. 생글거리며 너스레를 떨었다. 모든 걸 흔연스럽게 받아들였다. 환갑이 지났어도 동창들이 생존하여 건강한 모습으로 마주하고 있었다. 농담으로 장난치며 즐길 수 있다는 것 하나만으로 행복했다. 멋대가리 없는 자식. 저쪽에서 누군가가 핀잔을 주었다. 이 술은 마실 테니까 더는 권하지 마라. 경상은 잔을 들었다. 정없게 딱 한 잔이냐? 두 잔은 해야지. 짝수는 안 돼. 석잔은 마셔야지. 13579다. 나 그럼 술 마시지 않으련다. 알았어. 그 잔만 비워라. 지꾸긴. 경상은 못 이긴 채 술잔을 들었다. 머뭇거리다 입술로 가져가 마시는 흉내를 내었다. 한 모금을 입안에 머금고는 잔을 내려놓았다. 오, 윤소영. 경상의 시선은 소영의 얼굴에서 떨어지질 않았다. 친구들의 눈치를 보아가며 훔쳐보았다. 학창시절 소녀의 모습을 그려보았다. 단정한 교복의 차림새에 단발머리 아가씨가 눈앞에서 아른거렸다. 눈을 감으니 길게 따내린 새악머리가 아가슴 위에 얹혀있었다. 소영의 모습이 조금도 변하지 않았어. 경상은 한숨을 몰아쉬었다. 눈길은 여전히 소영의 주변에서 맴돌았다. 내가 왜 이러는 거지? 경상은 자신을 돌아보았다. 아직도 가슴 깊은 곳에 또아리를 들고 앉아있는 소영을 발견했다. 학창시절 그녀의 모습보다 더욱 예뻐 보였다. 아직까지 소영을 짝사랑하고 있단 말인가? 경상은 소영을 못 잊어 애타게 그리워했던 지난날을 상상했다. 왜 그랬는지 알 수 없었다. 이번에는 먼저 저승으로 간 아내의 얼굴이 떠올랐다. 미안한 생각이 들었다. 마음속에 담고 있는 모든 사랑을 주지 못했었다. 그 죄의 용서를 빌고 있었다. 짝사랑하고 있는 소녀 앞에 선 소년처럼 가슴까지 두근거리고 경상은 시간이 갈수록 긴장되어 어찌할 바를 몰라 했다. 얼굴까지 화끈거리다니. 경상은 볼을 쓰다듬었다. 방금 전에 마신 술 탓일까? 경상은 고개를 갸웃거렸다. 학창시절부터 소영을 바라보면 무슨 일인지 가슴이 뛰고 얼굴이 붉게 달아올랐다. 숫기는 어느새 사라져버리고 새색시처럼 수줍어 고개 숙였다. 말 한마디 건네보지 못했다. 가슴 깊숙한 곳에 담아둔 연인이었다.
아무도 모르게 혼자서 짝사랑하며 즐거워했다. 다른 여자에게서는 느낄 수 없는 이상한 감성에 사로잡혀 허우적거렸다. 간절하게 그리워하며 행복해했었다. 윤소영, 넌 나를 얼마나 괴롭혔는지 모르겠지? 경상은 서러움이 울컥 복받쳐오름을 느꼈다. 소영을 그리워하면서 아내에게는 자신의 모든 사랑을 주지 못했다. 그에 대한 죄의식 때문인지도 몰랐다. 저에게 나름대로 곰살가운 정을 주며 행복하게 살았지만 충분하지는 못했다. 아내는 가난한 살림으로 남매를 기르느라 고생고생했었다. 겨우겨우 연명해가는 삶이었다. 남매를 모두 여의살이 시키고 나더니 이승을 등졌다. 소영이, 너는 행복하게 살았겠지? 경상은 소영의 모습을 또 훔쳐보았다. 옆에 앉아있는 친구와 대화를 나누면서 환하게 웃고 있었다. 소녀티가 흠뻑 배어있는 아름다운 모습이었다. 남편의 사랑을 듬뿍 받으며 살겠지? 경상은 소영의 남편 모습을 상상해 보았다. 지득체를 갖춘 인정이 차고 넘치는 사내여야 했다. 아내를 아낄 줄 아는 훌륭한 사람이 틀림없을 것 같았다. 꼭 그런 사람이어야 했다. 하나님, 소영은 행복해야 합니다. 경상은 마음속으로 기도했다. 자신이 사랑했던 사람이기에 고통받지 않게 해달라고 애원했다. 애들은 몇이나 두었을까? 손자도 보았겠지? 난 부럽지 않게 살았을 거야. 경상은 자신에게 물어 스스로 대답하며 고개를 끄덕였다. 소영의 밝은 모습이 행복함을 증명해 주었다. 우울한 표정을 지었다면 불행하게 살아가고 있음이 분명했다. 슬픈 표정을 보았으면 가슴앓이를 하느라 괴로워했을 것이다. 서러워서 늙김으로 흐느껴야 했다. 학창 시절의 그 예쁜 모습이 조금도 변하지 않았어. 경상은 소영의 소녀적 모습을 몇 번이고 곱씹으며 감탄했다. 학창 시절을 다시 되돌아보며 상상의 날개를 펴고 훨훨 날아다녔다. 아름다운 추억이 달콤한 향기를 흩뿌리며 눈앞에서 아른거렸다. 소영에게 무슨 말을 해야 할까? 경상은 소영을 처음 보았을 때가 생각나서 고민을 했다. 무슨 말을 하겠다고 생각해 두었다가 옆에 다가가면 입을 열지 못했다. 옆에 다부시 바토앉아 정담을 나누고 싶은 충동을 느꼈다. 아니, 달려가서 안아주고 싶었다. 나는 용기가 없어. 경상은 부끄럼을 타는 소년처럼 고개를 저었다. 이렇게 멀리서 지켜보고 있는 것만으로도 무척 행복하지. 경상은 넋을 잃어버렸다. 활짝 핀 모란 같은 밝은 모습을 바라보고 있는 것만으로도 한없이 좋았고 즐겁고 행복했다. 졸업하고 나서 처음 보는 거지? 경상은 고등학교 졸업 후 지금까지 살아온 세월의 횟수를 손가락으로 헤아려 보았다. 40여 년의 시간이 지나갔다. 6. 동창회의 분위기가 정을 흩뿌려대며 토실토실 여물어가고 있었다. 웃음소리와 함께 우정이 두터워져 갔다. 여러분, 잠깐 주목해 주십시오. 기복이 자리에서 일어나 회원들을 둘러보았다. 모든 시선이 회장에게 집중되었다. 오늘 처음 참석한 친구가 몇분 있습니다. 그분들의 인사를 들으려고 하는데 어떻습니까? 좋습니다. 찬성합니다. 여기저기서 소리쳤다. 안경상 고술래 윤소영은 자리에서 일어나 자기 소개를 해주시기 바랍니다. 기복은 처음 참석한 동창생들을 찾아 시선을 꽂았다. 소영이도 처음 참석했나 보지? 경상은 소영의 얼굴을 또렷하게 바라보았다. 빙긋이 웃고 있는 모습이 참으로 매력적이었다. 눈동자는 소녀처럼 반짝거렸다. 주름살도 보이지 않았다.
아무도 일어나지 않았다. 회장의 눈치를 살피며 머뭇거렸다. 경성아, 남자니까 내가 먼저 일어나라. 상기가 소리쳤다. 동창회 총무를 맡고 있기에 빨리 진행시켜야 되었다. 죄스러워 할 말이 없는데. 경상은 머리를 극적거리며 머뭇거렸다. 갑자기 당한 일이라 어리둥절했다. 어렵게 자리에서 일어났다. 야, 꽁생원, 언제는 꽁생원이 아니었냐? 누군가 놀려대며 즐겼다. 하하하하. 모두가 큰 소리로 웃으며 배꼽을 잡았다. 그만 놀려라. 부끄러워 말을 못하려고. 박명사는 경상의 찡그리는 표정을 바라보며 생글거렸다. 다른 여자들도 희죽거리며 웃어댔다. 바싹 긴장하여 떨고 있는 모습이 소년 같았다. 뒤늦게 참석하게 된거 미안하게 됐다. 앞으로 결석하는 일 없이 꼬박꼬박 참석할 테니까 지켜봐 줘. 경상은 어눌하게 말했다. 죄인이 되어 부끄러웠다. 다른 할 말이 생각나지 않아 얼른 앉아버렸다. 지금까지 동창회에 참석하지 못한 데에는 말 못할 사연이 있었다. 직장에 다닐 때에는 한눈팔 사이가 없었다. 말단 공무원을 하면서 오직 그곳에 얽매여 지냈다. 정년퇴직을 하고 나니 마누라가 대장암을 앓게 되었다. 아내의 병수발을 하느라 다른 곳에 정신 쓸 겨를이 없었다. 결국 지난해에 2승을 등지고 저승으로 가버렸다. 작년에 마누라가 저 세상으로 갔다면서 기복은 위로한다고 한마디 했다. 경상은 고개를 숙이고 아내의 모습이 떠올라 눈물이 핑 돌았다. 그런 일이 있었구나. 모두가 숙연해졌다. 알았으면 장례식에 참석했을 텐데. 동창회에 나오지 않으니 연락이 안 되지. 애경사는 꼭 알려주어야 해. 모두가 자신의 일을 생각해서 한마디씩 했다. 마누라 간호하느라 정신이 없었겠네. 동창생들은 안타까워했다. 죽음을 생각하며 늙김으로 서러워했다. 생과 사는 서로 함께하는 것인데 모두가 두려워했다. 모든 생명체는 태어나면 반드시 죽게 되어 있었다. 7. 동창회는 어느새 술에 흥건히 젖어 있었다. 시간이 갈수록 억병으로 마신 모조처럼 거나하게 취하여 비틀거렸다. 몇몇 친구들은 혀가 구부러졌다. 몸을 가누지 못해 비틀거렸다. 이봐, 회장. 도열은 비틀거리며 자리에서 일어났다. 술에 젖은 몸은 파김치였고 눈꺼풀이 감기어 개슴츠레하게 떴다. 말해봐. 기복은 빙긋이 웃었다. 동창들이 관심을 가지고 많은 수가 참석해주니 참으로 고마웠다. 다음엔 언제 만날 수 있을까? 도열은 친구들과 헤어져야 할 시간이 되어가고 있음을 알았다. 졸업식을 마치고 사은회를 하고 있는 것처럼 아쉬웠다. 우정을 영원히 떠나보내는 것 같아 섭섭했다. 만나면 이별할 수밖에 없는 인간사가 서글펐다. 하지만 다음을 기약한다는 희망이 있기에 절망하지 않았다. 언제면 좋을까? 기복은 회원들을 둘러보았다. 이 다음에는 야외로 나가는 게 어때? 현준이 제의했다. 올 여름에 바닷가로 가자. 병주가 큰 소리로 말했다. 바닷가로 피서 가자고? 기복이 회원들에게 물었다. 그거 좋지? 찬성이야. 순자가 손뼉을 치며 반겼다. 장소는? 기복은 회원들의 의견을 듣고 싶었다. 장소와 날짜는 회장과 총무가 알아서 결정해. 현준이 제의했다. 술 취한 친구들이 중언부언 떠들어 봐야 결정이 나지 않을 것 같았다. 회장에게 일임하는 것이 좋을 것 같아. 누군가 찬성했다. 회장과 총무가 알아서 하라고 해. 모두가 찬성했다. 그럼 총무와 내가 알아보고 결정해서 연락할 테니까 많은 성원 부탁해.
기복은 받아들였다. 알았어. 경상은 작은 목소리로 대답했다. 시선은 여전히 소영을 훔쳐보았다. 짝사랑했던 연인과 정답게 손잡고 바닷가의 모래를 밟으며 거니는 모습을 그려보았다. 파도가 밀려와 발등을 덮었다. 자신도 모르게 가슴이 울렁거렸다. 오늘의 모임은 이것으로 끝내지? 기복은 멀리 가야 할 친구들을 생각했다. 밤이 깊어지면 전철이 끊겼다. 2차 안 갈 거야? 영화가 소리쳤다. 2차 갈 사람은 나를 따라와. 기복은 앞장섰다. 나는 집이 먼 곳에 있으니까 그냥 갈게. 경상은 지정거리고 있을 수 없었다. 전철 막차를 놓치게 되면 큰일이었다. 다음에 꼭 나와야 한다. 상기가 당부했다. 알았어. 경상은 친구들과 함께 자리에서 일어났다. 파장의 장군들이 빠져나가듯 음식점을 나왔다. 참으로 의미 있는 동창회였다. 8. 가로등의 불빛이 어둠을 굴처럼 뚫어놓았다. 행인들은 밝은 인도를 따라 오갔다. 굵은 눈송이는 바람에 흩날리며 내려왔다. 바닥에 사뿐히 주저앉으며 유일을 마쳤다. 상점 앞에는 크리스마스 트리가 지키고 서 있었다. 오색 전구가 반짝거리며 아름다움을 뽐내며 어서 오라고 손짓했다. 연말이라. 경상은 이상한 감성에 사로잡혔다. 길을 따라 조금 걸어갔다. 앙상한 가로수도 노란 전구의 불빛으로 치장하였다. 눈이 부셔 바라볼 수 없었다. 저 앞에 소영이 분명하지? 경상은 가로수의 전구에서 비추는 불빛 속에 파묻혀 있는 소영을 바라보았다. 더욱 아름답게 보였다. 지금까지 내 마음을 사로잡고 있는 얄미운 여인. 경상은 소영의 뒷모습을 응시하며 중얼거렸다. 바로 10여 미터 떨어진 앞에 학창시절 짝사랑했던 그녀가 걸어가고 있었다. 친구들 뒤에 쳐서 홀로 걸어갔다. 빨리 가서. 경상은 용기를 내어 쟁그름으로 따라갔다. 다정스럽게 나란히 서서 정담을 속삭이고 싶은 충동을 느꼈다. 가슴이 울렁거렸다. 무슨 말을 건넬까? 경상은 얼굴이 화끈거림을 느꼈다. 흥분되고 부끄러웠다. 소영의 앞에 서면 수줍어 말을 못하고 고개 숙이던 학창시절의 모습이 떠올랐다. 잔뜩 벼르고 접근했다가 살그머니 물러섰다. 참으로 한심스러운 졸장 보였다. 사내 자식이 바보같이. 경상은 머뭇거리고 있는 자신을 채찍질했다. 나이가 몇이냐? 경상은 환갑이 넘은 호랍이라는 사실을 상기했다. 달리듯이 걸어갔다. 소영의 바로 뒤에 닿아 있었다. 윤소영. 경상은 소영의 옆으로 바투하며 떨리는 목소리로 불렀다. 음성은 목구멍으로 기어들어갔다. 경상이구나. 소영은 주춤거리며 돌아보았다. 참으로 오랜만이다. 경상은 흥분되어 정신이 없었다. 뭐라고 말하는지도 몰랐다. 소년이 마음속으로 사랑하는 소녀를 대하듯 긴장했다. 가슴이 뛰고 얼굴이 상기되어 화끈거렸다. 언행을 침착하게 하려고 가전애를 썼다. 고등학교를 졸업하고 나서 오늘 처음 만난 거지? 소영은 반가웠다. 옛 친구인 동창을 만나 그저 한없이 좋았다. 시골 읍내 중고등학교라 학생의 인원이 적었다. 고등학교에서는 한 교실에서 공부했던 적도 있었다. 경상의 모습을 대하니 옛날 기억이 떠올랐다. 남자와 여자라는 성의 차이 때문에 허물없이 지낼 수 없었다. 그저 마음뿐이었다. 그럴 거야. 경상은 바짝 붙어 그랬다. 옛 모습 그대로구나. 소영은 걸어가면서 경상을 뜯어보았다. 학창시절 모습도 그려보았다. 그는 별로 말없이 조용하게 행동했다.
항상 소설책이나 문학 잡지를 가지고 다니며 읽었다. 학과 공부에는 별로 관심을 보이지 않았다. 친구들이 독서만 한다고 하여 꽁생원이란 별명을 지어주었다. 아무리 놀려도 얼굴 한번 붉힌 적이 없었다. 묵묵히 자신의 일만 하는 모던한 친구였다. 너도 예쁜 소녀야? 경상은 소영을 바라보았다. 입술에는 미소가 흠뻑 젖어들었다. 어느새 긴장은 사라지고 참으로 오랜만에 웃고 있었다. 정말로? 소영은 생글거렸다. 내 눈에는? 경상은 소녀의 소영을 상상했다. 만나서 반갑다. 소영은 학창시절로 돌아가는 것 같아 기뻤다. 이것이 행복이라는 생각이 들었다. 지금까지 가정살림을 하느라 정신없이 살아왔다. 남편과 애들의 수발을 드느라 한눈팔 여가를 갖지 못했다. 자식들 여의살이를 시키고 나니 어느새 늙어 있었다. 지금까지 집안의 울타리 안에 갇혀 정신없이 허덕거리며 살아온 자신이 너무 가여웠다. 이제는 자신의 시간을 갖고 동창들도 만나며 자유롭게 살고 싶었다. 동창회에 나와 옛 동무들을 만나고 나니 움츠리고 있던 가슴이 활짝 펴졌다. 올여름 바닷가에 갈 때 참석할 것이? 경상은 소영과 함께 가고 싶었다. 다정히 손잡고 바닷가를 거닝한 모습을 상상해 보았다. 그림처럼 아름답게 그려졌다. 이제 우리 나이가 환갑을 넘겼어. 앞으로 몇 번이나 더 만날 수 있을 것 같아? 소영은 자신의 나이를 다시 곱씹어 보았다. 기분이 이상했다. 이제는 정말 늙었다는 생각이 들었다. 아무리 부인해 보아도 소용없었다. 손자들에게 할머니라는 소리를 들으니 더욱 허전해졌다. 우리가 살면 얼마나 더 살겠어? 경상은 고개를 끄덕였다. 저승으로 먼저 간 아내의 모습이 눈앞에서 아른거렸다. 너는 참석하겠구나? 소영은 경상의 표정을 살폈다. 아내가 이승을 등졌다는 말이 떠올랐다. 어쩐지 애처롭게 보였다. 얼굴에 외로움이 가득했다. 특별한 일 없는 한 친구들을 만나야지. 경상은 혼자 있는 것이 싫었다. 앞으로는 친구들의 모임이 있으면 빠지지 않고 찾아다니기로 작정하였다. 나도 그럴 거야. 소영은 학창시절로 돌아가는 것 같아 행복했다. 2차 갈 사람 나를 따라와라. 기복은 전장으로 나가는 선발대의 군인처럼 앞장서며 소리쳤다. 정말로 쏘려고? 몇몇 친구들이 따라가며 생글거렸다. 소영아, 우리도 갈까? 앞에 가고 있는 영희가 돌아보았다. 난 집이 멀어서 못 가. 소영은 손사래를 쳤다. 꽁생원 너는? 상기가 뒤에 따라오며 물었다. 미안해, 나도 집이 멀어서. 경상은 고개를 저었다. 술동무가 되어주지도 못하면서 안주만 축내며 장승처럼 앉아있을 수는 없었다. 서로가 부담이 되었다. 그런 자리는 피해줘야 예의였다. 언제 속이 들까? 상기는 웃으며 놀려댔다. 가보지 그러니? 소영이 권했다. 나도 친구들과 모람없이 술을 마시며 어울리고 싶은데. 경상은 고개를 저어댔다. 술을 좋아했으면 거절하지 않았을 것이다. 벗들의 살아온 이야기를 들으며 희로애락을 같이 하고 싶었다. 그것이 고향 친구였다. 술을 먹지 못하면 빠지는 것이 좋아. 소영은 더 이상 권하지 않았다. 미안하다. 나는 전철을 타야 하거든. 경상은 살그머니 몸을 사렸다. 헤어져야 하는 지하철역에 다다랐다. 나도 전철을 타야 돼. 소영은 경상의 뒤를 따라갔다. 다음에 꼭 참석하는 거다. 상기는 헤어지며 손을 흔들었다. 알았어. 별일 있어도 나와야지. 경상은 멈춰 서서 돌아보았다.
먼 이별을 하는 것처럼 손을 흔들어 댔다. 차가운 밤바람이 눈을 흩뿌리며 지나갔다. 구, 집이 어디냐? 소영은 경상과 함께 지하철을 타려고 역으로 가는 계단을 내려가며 물었다. 디동? 나는 리얼동인데. 같은 방향? 바로 이웃 동네 아니냐? 소영은 고개를 갸웃거렸다. 맞아. 경상은 고개를 끄덕였다. 약수터가 있는 산이지. 바로 그산 밑에 있는 아파트에서 살아. 나는 반대편에 있는 아파트야. 약수터에 물 받으러 안 다녀? 다니지? 나도 열심히 다니는데. 언제부터 거기서 살았어? 소영은 이상하다는 듯 캐물었다. 10년도 더 됐는데. 경상은 소영을 뚫어지게 바라보았다. 어리둥절해졌다. 왜한 번도 만나지 못했을까? 소영은 무척 야속스러웠다. 만났어도 몰라봤겠지? 경상은 마른 침을 삼켰다. 다시 긴장하기 시작했다. 바로 이웃 동네라는 사실이 더욱 반가웠다. 그랬을 거야. 소영은 고개를 끄덕였다. 두 사람은 전철역의 지하로 내려갔다. 승강장에 나란히 섰다. 전철이 오기를 기다렸다. 경상은 무슨 말을 하고 싶어 소영을 곁눈으로 훔쳐보았다. 입술이 떨어지지 않았다. 소영은 아내를 잃은 경상을 위로해주고 싶었다. 무슨 말을 해야 좋을지 몰라 망설였다. 철거덕 철거덕 전철이 서서히 역으로 들어왔다. 수평선 1. 겨울의 시샘 속에 봄은 찾아왔다. 목련이 앙상한 가지 끝에서 꽃망울을 터뜨렸다. 양지바른 담 밑에 민들레가 노란 얼굴을 활짝 펴고 환하게 웃고 있었다. 그 옆에는 오랑캐꽃이 자주색의 갸날픈 볼을 내밀며 수줍은 사태를 뽐내었다. 비단결같이 부드러운 바람이 스치고 지나갔다. 제비꽃은 실오라기 같은 목을 내두르며 몸부림쳤다. 산등성이 불처럼 활활 타오르던 두견화가 지더니 철쭉꽃이 피어났다. 영산홍이 화려한 옷으로 갈아입고 봄잔치를 하였다. 산은 곱게 화장하여 연두빛으로 치장했다. 아카시아 꽃이 분냄새처럼 짙은 향기를 흩뿌렸다. 시냅으로 햇볕은 따가워졌다. 나무에서 잎이 돋아나고 밤꽃 냄새가 산골짜기에 가득했다. 여름이 시작되었다. 태양의 빗줄기에 쓰는 뜨거운 열기를 뿜어냈다. 하지가 지나가고 대지는 찜통으로 변했다. 쇠죽을 쑤는 가마솥처럼 펄펄 끓었다. 무더워지는가 싶더니 하늘에는 잿빛 구름이 덤벙거렸다. 비가 내리기 시작했다. 장마가 시작되면서 구전날이 계속되었다. 장맛비도 잠깐으로 끝났다. 낮게 드리워진 포장 같은 시커먼 구름이 걷히면서 삼복더위 기승을 부렸다. 햇볕은 쇳물이 가득 든 용광로처럼 뜨거웠다. 후텁지근한 공기가 수증기처럼 온몸을 감쌌다. 가만히 앉아있어도 땀이 주르르 흘러내렸다. 태풍이 지나가더니 마지막 더위가 찾아와 극성을 부리며 괴롭혔다. 금년 여름의 더위도 며칠 남지 않았지? 경상은 불볕 속을 걸으며 세월의 빠름을 실감했다. 출판사를 다녀오면서 인글불처럼 이글거리는 태양을 쳐다보았다. 무더위가 사람 잡네. 경상은 고개를 저댔다. 이놈의 더위가 입맛까지 빼앗아 가버렸으니. 경상은 출판사 일을 마치고 음식점에서 점심을 때웠다. 고라비 생활을 하니 반찬도 시원찮아 가끔 외식을 하였다. 누가 뭐라고 해도 내가 사는 집이 최고야. 경상은 아파트로 들어섰다. 시원하고 아늑함을 만끽했다. 목구멍을 막고 있던 더위가 빠져나갔다. 숨쉬기가 가벼웠다.
몸은 환갑을 지나고부터 시나브로 쇠퇴가고 있음을 느꼈다. 말복이 언제더라? 경상은 벽에 걸려있는 달력이 있는 곳으로 다가갔다. 더위도 며칠 남지 않았네. 경상은 날짜를 응시하며 가을을 상상했다. 중복은 이미 지나갔다. 입추가 며칠 남지 않았다. 솔솔 불어오는 가을 바람이 온몸을 어루만지며 땀을 닦아주고 있는 것 같았다. 상쾌하고 시원한 한위바람이었다. 하늘은 높고 울긋불긋 물든 고운 단풍이 눈앞에서 아른거렸다. 뜻없이 빠르게 흘러가는 세월이 아쉬웠다. 인생 무상이 새삼스럽게 느껴졌다. 따르르릉 따르르릉 전화기에서 벨 소리가 요란스럽게 울려댔다. 빨리 받으라고 재우쳤다. 누굴까? 경상은 고개를 갸웃거리며 다가갔다. 사랑했던 고운님에게서 반가운 소식이 올 것이라는 기대를 하며 빙긋이 웃었다. 여보세요? 경상은 소영의 모습을 그리며 자신도 모르게 흥분했다. 그녀의 목소리가 들리기를 은근히 기대했다. 가끔 전화질을 하였기 때문이었다. 나 동상의 총무인데. 상기는 경상의 목소리를 듣고 반가워했다. 그동안 잘 지냈어? 좋은 글 많이 쓰고? 더워서? 다른 게 아니라 8월 3일에 동상의 모임이 있다는 거 알고 있지? 통지 받았어. 참석하는 거지? 물론. 1박 2일이야? 집안에 처박혀 있는 것보다 시원한 바닷가가 좋지? 경상의 귀에는 파도 소리가 들려왔다. 몇 명이나 참석하는지 확인하려고. 별일이 있어도 제쳐놓고 갈게. 경상은 마음속으로 다짐했다. 소영이 꼭 참석하겠다는 말을 들었기 때문이었다. 고맙다. 상기는 참석한다는 말이 듣기가 좋았다. 인원이 적으면 힘이 나질 않았다. 놀림을 당한 것 같았다. 그때 보자. 꼭 나와야 돼. 상기는 다시 다짐을 받았다. 철석같이 약속해놓고 빠지는 경우가 허다하기 때문이었다. 믿을 수가 없었다. 걱정하지 마. 경상은 수화기를 놓았다. 생일을 맞은 어린애처럼 신명이 났다. 방 안을 빙글빙글 돌았다. 소영의 모습을 그려보았다. 소년이 사랑하는 소녀를 만나게 된 것 같이 좋아했다. 어떻게 해야 할지 몰랐다. 동네를 돌아다니며 외치고 싶었다. 하늘을 훨훨 날아다니는 기분이었다. 늙으면 어린애가 된다고 하더니. 경상은 자신을 돌아보며 꾸짖었다. 2. 관광버스는 거북이처럼 느릿느릿 기어 어렵게 시내를 벗어났다. 넓은 고속도로를 신나게 달려갔다. 얼마쯤 가다가 지정거렸다. 앞이 막혀 터지질 않았다. 비서가는 차량들로 도로가 비좁았다. 천천히 움직이더니 멈추었다. 가다 서다를 반복하며 조금씩 나아갔다. 무슨 일이 생겼나? 나들이 가는 차량들로 도로가 막혔나? 사고가 난 거 아니고? 땅덩이는 좁은데 자동차가 많아서. 세상 살기 좋아졌지? 여기저기서 짜증을 내며 두렁거렸다. 경상은 입술을 굳게 다물고 차창 밖을 내다보았다. 산과 들판이 초록색을 칠하여 놓은 것처럼 푸르고 싱그러웠다. 논에는 잘 자란 벼들이 이삭의 얼굴을 내밀고 있었다. 잠이나 자자. 누군가 신경질을 냈다. 하품을 하며 몸을 등받이에 기대었다. 눈을 감았다. 어젯밤 잠을 설쳤다. 학창시절 수학여행을 가던 전날 밤처럼 가슴이 설레었다. 몸을 뒤척거리며 지새웠다. 그 부족한 수면을 때우기 위해 졸기 시작했다. 환갑을 넘기고 동창들과 함께 나들이 가는 것도 큰 의미가 있네. 가슴이 뿌듯한 게 기분이 좋아. 우리가 살면 얼마나 더 살겠어? 하루하루를 뜻깊게 보내야 하는데.
즐거움을 만끽하며 행복하게 살아야 해. 그 말이 명언인데 뒷좌석에 나란히 앉은 두 친구는 오순도순 정담을 나누었다. 대화 속에는 침울함이 축축하게 배어 있었다. 저승사자를 품고 다니는 사람 같았다. 너무 심심하지 않아? 상기는 친구들의 이야기 소리를 듣고 자리에서 벌떡 일어났다. 가라앉은 분위기가 싫었다. 동창들이 함께 어울려 재미있게 놀자고 바닷가로 나들이를 가는 중이었다. 맥주 하나씩 돌려. 기복은 아이스박스를 열어 캔 맥주를 꺼냈다. 맥주 한 잔씩 하고 노래자랑을 할 테니까 준비해. 상기는 당부하며 맥주를 나누어 주었다. 안주로 땅콩, 새우깡, 쥐포를 함께 돌렸다. 노래를 멋지게 불러 1등하면 푸짐한 시상을 할 테니까. 기복은 회상답게 덧붙였다. 여행하는 동창회는 이번이 마지막이 될지 모르는 친구가 생길 수도 있다는 생각이 들었다. 졸업을 앞두고 수학여행을 갔던 학창 시절을 생각하며 준비했다. 환갑이 되기 전에 여러 명의 친구들이 2승을 등졌다. 다음은 누구 차례가 될지 아무도 몰랐다. 황혼기의 하루하루는 청금 같은 시간이었다. 심사는 누가 하는데? 한 친구가 따지듯이 물었다. 노래가 끝나면 투표로 결정할 거야. 기복은 당당하게 말했다. 상품은 노래를 잘하는 친구가 군침을 삼켰다. 그건 비밀. 상기가 회피했다. 늙은 놈들이 무슨 노래야? 음치인 친구가 어깃장을 놓았다. 누가 늙었다고 헛소리해? 도열은 맥주를 마시다 말고 열을 올렸다. 늑다리 소가 여물을 마다하나? 나이가 들었으니 젊게 살아야지. 인생은 60부터라고 하지 않아? 땡감도 떨어지는 법이야. 여기저기서 빈잔을 주었다. 늙었다는 소리가 듣기 싫었던 모양이었다. 이것은 반항이었다. 지구는 매일 한 바퀴씩 돌아가고 시간은 멈추지 않고 흘러갔다. 세월이 가면서 저승문을 향해 신압으로 다가가고 있었다. 이제 그만하고 앞에 앉아있는 친구부터 한 곡씩 뽑아봐. 현주는 졸고 있다가 떠드는 소리에 깨어났다. 갑자기 변해버린 버스 안의 분위기를 인식했다. 모두가 즐거운 여행이 되도록 협조해야 했다. 3. 앞에 앉아있는 친구들부터 가요를 부르기 시작했다. 모두가 가수 뺨치게 잘했다. 음성 박자가 정확했다. 노래방에 드나들며 자주 불러 그런지 선율을 따라 멋지게 불렀다. 목소리도 고왔다. 자신에서 부르기에 흥이 질러났다. 조금은 서먹했던 분위기가 허물어졌다. 옛날 학창시절로 돌아갔다. 입담 좋은 원영은 익살스러운 만담을 늘어놓으며 친구들을 웃겼다. 모두가 배를 움켜쥐었다. 넉장거리 하며 신나게 웃었다. 삶에 대한 고통을 잊고 함께 어우러졌다. 만나면 반가운 옛 동무들이었다. 나만 음치네. 경상은 친구들이 부르는 노래에 귀를 기울였다. 손뼉을 치며 박자를 맞추었다. 유행가를 잘 부르던 아내의 모습이 떠올랐다. 지금은 저승의 천당에서 편히 쉬고 있을 것이다. 신명나게 유행가를 부르고 있을지도 몰랐다. 내 차례가 돌아오면 어쩌지? 경상은 은근히 걱정이 되었다. 속으로 애를 태웠다. 아는 노래를 찾느라 고민하였다. 어느새 가슴이 답답하여 침울해져 있는 자신을 발견했다. 안경상, 내 차례야. 윤덕은 노래를 부르고 나서 마이크를 경상에게 넘겼다. 노래 꼭 불러야 돼? 경상은 얼굴이 화끈거림을 느꼈다. 그걸 말이라고 하냐? 빨리 한 곡 뽑아라. 뒤에서 소리쳤다. 경상은 부끄러워 어쩔 줄 몰라 했다. 시험을 치르면서 옆 친구 답안지에 눈독 들여 훔쳐보다가
선생님께 들킬 때처럼 고개 숙였다. 야, 꽁생원, 어서 일어나라. 현준은 소리쳤다. 경상은 마른 침을 삼켰다. 어떻게 해야 좋을지 몰라 망설였다. 이럴 때를 생각해서 가요 한 곡쯤은 배워 익혀놓아야 되었다. 이야기꾼도 아니면서 소설 나부랭이를 쓴다고 집안에 처박혀 있었던 것이 잘못이었다. 제대로 된 작품 하나 써보지 못하며 혼자 끙끙 앓아댔다. 그래서 또 부러지게 잘 부르는 18번의 곡이 없었다. 노래방에 다니며 유행가를 불러본 적이 극히 드물었다. 뜸 그만 들여라. 새로운 곡 만들고 있어? 여기저기서 성화를 부렸다. 초등학교 다닐 적에 불렀던 동요는 더욱 좋다. 명자가 생글거리며 박수를 보냈다. 모두가 따라 손뼉을 쳤다. 그렇다면 경상은 그 말을 듣고 용기를 얻었다. 그러나 입술이 떨어지지 않았다. 노래사랑에 나가는 것도 아닌데 친구들의 극성은 더욱 심해졌다. 봄의 교양악이 울려 퍼지는 청라언덕 위의 백합필 쪽에 경상은 눈을 지그시 감고 가곡을 부르기 시작했다. 고등학교에 다니면서 음악 선생님에게 배웠던 곡이었다. 소영을 보니 갑작스럽게 떠올랐다. 나는 흰나리 꽃 냄새 맡으며 너를 위해 노래 부른다. 청라언덕과 같은 내 마음에 백합 같은 내 동무야. 내가 내게서 피어날 적에 모든 슬픔이 사라진다. 경상은 기억을 더듬으며 어렵게 노래를 마쳤다. 처음에는 음정과 박자가 맞지 않았다. 시작을 하고 나니 거침없이 흘러나왔다. 이 노래는 소영이 좋아한 곡이었다. 소풍을 가서 소영이 불렀던 적이 있었다. 학교를 오가며 즐겨 불렀던 기억이 났다. 재창이야. 동무들이 숙연하게 듣고 있다가 박수치며 소리쳤다. 휙, 휙. 누군가 휘파람을 불어댔다. 옛날 가슬 극장에서 영화를 보다가 필름이 끊길 때처럼 소란스러웠다. 의문한 꽁생원이 한가락하네. 현준은 생글거리며 놀려댔다. 학창시절의 친구들과 함께 여행하니 벽이 없어 한없이 좋았다. 이것이 즐거움이고 행복이었다. 버스는 다시 신나게 달리기 시작했다. 친구들의 노래는 계속되었다. 4. 철석 쏴 철석. 파도가 수평선에서 끊임없이 밀려와 바위숨에 부딪히며 부서졌다. 끼럭끼럭끼럭. 갈매기 몇 마리가 섬 주위를 맴돌면서 우러댔다. 한 마리는 쏜살같이 내려가 물속으로 파고 들어갔다. 오리처럼 물 위에 앉아 파도를 타며 즐기기도 하였다. 참으로 넓은 바다다. 경상은 남바다를 바라보며 감탄사를 토해냈다. 두 팔을 벌리며 가슴을 폈다. 바다 위를 스쳐온 시원한 바람이 무더위를 씻어주었다. 하늘과 맞닿은 수평선. 술래는 자신도 모르게 외쳤다. 수평선은 자로 그어놓은 것과 같았다. 하늘과 닿은 부분이 반듯하게 일직선을 이루었다. 꽉 막혔던 답답한 가슴을 훤하게 뚫어놓은 것 같다. 바다 가운데 있는 섬 좀 보아. 파도가 밀려오더니 바위숨에 부딪히며 거품을 토해냈다. 이상한 냄새. 명자는 비위가 약하여 속이 뒤틀렸다. 갯냄새인가? 소금기를 가득 담은 바람이 갯냄새를 흩뿌리고 지나갔다. 바닷가에 오니 새로운 세상에 온 것 같은데? 버스가 모텔 앞 주차장에 멈추자 모두 내렸다. 언덕 위에 서서 바다를 바라보며 감탄사를 뱉어댔다. 죄수들처럼 아파트에 갇혀 살다가 나들이를 나오니 딴 세상에 온 기분이 들었대. 이 모텔에서 하룻밤을 쉬어갈 테니 그렇게 하라. 기복은 바다를 바라보고 있는 동창생들을 향해 소리쳤대.
방 배정은 되어 있으니 적혀 있는 대로 찾아가면 돼. 상기는 종이 한 장을 나누어 주었다. 기록된 일정표대로 진행될 거야. 여기저기 돌아다니지 않고 이곳에서 놀다 가기로 했어. 기복이 덧붙였다. 남은 오후 시간은 바다로 가 해수욕하면 되겠네. 신조가 물었다. 바닷물에 몸을 담가 더위를 식히고 싶었다. 6시 반까지 모텔 식당으로 오면 돼. 기복은 허락했다. 단체 생활이니까 시간 좀 지켜주었으면 좋겠어. 상기는 걱정되어 다시 당부했다. 걱정하지 마. 시간표대로 지킬게. 다른 친구들이 다짐했다. 짐을 방에다 놔두고 해수욕하러 가자. 모두 짐을 들고 모텔로 들어갔다. 고스톱 칠 친구는 내 방으로 와라. 누군가가 소리쳤다. 대낮부터 한판 벌이게. 바닷가에 왔으니 해수욕부터 해야지. 먼저 술부터 한잔하고 바닷가를 거닐며 조개나 게를 잡으면 더 낭만적이겠지. 소영은 한마디 하였다. 바다 위에서 춤추는 갈매기를 보고 있는 재미도 괜찮아. 장숙은 참지 못하고 끼어들었다. 파도가 밀려와 바다의 비밀을 속삭이는 소리는 더욱 아름답지 않을까? 누군가는 시인처럼 시를 읊었다. 바닷가에 오니 모두가 어린애가 되었네. 모두가 한마디씩 뱉어내며 자기 방을 찾아갔다. 몇몇 사람을 제외하고 바닷가로 나갔다. 규모가 작은 해수욕장이라 사람이 적었고 한산해서 조용했다. 오, 태양은 해넘이를 찾아 들어가려고 서산의 능선 위에 얹혀 있었다. 저녁 노을이 곱게 물들기 시작했다. 바다 위의 하늘이 주홍빛으로 물들어 갔다. 화선지에 그림을 그려놓은 것처럼 아름다웠다. 하루의 마지막을 장식하고 있었다. 황혼이 지는가 싶더니 땅거미가 스멀스멀 기어 나왔다. 흰 구름에 묻어있던 어둠이 드리워지며 바다를 덮었다. 별들은 시커먼 장막을 뚫고 모습을 드러냈다. 유성은 떨어져 수평선 밑으로 가라앉았다. 파도에 떠밀려 정서없이 떠돌아다니고 있을 것 같았다. 수평선은 이승과 저승의 경계일까? 경상은 어둠이 덮기 시작하고 있는 바다를 바라보며 죽음을 생각했다. 하루가 끝나고 황혼이 깃들 때면 항상 자신도 모르게 서러워졌다. 낮과 밤, 수평선 안과 밖, 그리고 생과 사는 따로 분리될 수 없다는 상상을 해보았대. 얼마 만에 찾아온 바다인가. 경상은 지하 식당에서 저녁을 먹고 바로 밖으로 나왔대. 모텔 앞 주차장 옆에 있는 나무 밑긴 의자에 앉아 바다를 바라보았대. 파도는 남바다에서 밀려와 바위에 부딪혔대. 하얀 거품을 토해내며 사라졌대. 야, 꽁생원. 청승맞게 바다를 바라보며 무슨 생각하고 있냐? 경상이 저놈은 작가니까. 글쟁이 티 내는 거냐? 시인이면 또 몰라. 시원한 방에서 고스톱 치는 재미도 쏠쏠하다. 친구들이 옆에 서서 바다를 바라보며 한마디씩 하고는 모텔로 들어갔다. 야, 혼자 앉아있지 말고 방에 들어가 친구들과 술이나 한잔하자. 상기는 술병을 들고 가며 권했다. 조금만 더 앉아 있다가 들어갈게. 경상의 시선은 여전히 수평선을 응시했다. 수평선 저쪽에 아내가 있을 거야. 경상의 눈앞에는 아내의 모습이 나타났다. 자신도 모르게 서러워졌다. 소리 없이 흐느끼며 눈물을 흘렸다. 소설 쓴답시고 아내만 고생시켰는데. 경상은 먼저 이승을 등진 아내가 불쌍했다. 남편 자식들을 뒷바라지하느라 고생만 했다. 따뜻한 말 한마디 해주지 못했던 것이 항상 가슴 깊은 곳에 가시처럼 박혀 괴롭혔다. 끼룩끼룩 갈매기 한 마리가 어둠이 짙어가는 바다를 향해 날아갔다.
바위 섬으로 향했다. 둥지에 짝이 기다리고 있는 모양이었다. 안식처에서 사랑을 나누는 부부처럼 꼭 껴안고 하룻밤을 편안하게 쉴 것이다. 바다 밤바람이 차가우니 늦지 않게 들어와라. 누군가 당부하고 가버렸다. 쏴 철썩 쏴 철썩. 파도는 꼬리를 물고 밀려와 깨까이 바위에 부딪히며 사라졌다. 6. 땅거미는 굴뚝에서 나오는 시커먼 연기처럼 짙어졌다. 바다 위의 횡댕그렁한 공간이 까만 포장으로 덮어놓은 것처럼 어두워졌다. 매미는 어둠이 싫은지 목청을 높여 울어댔다. 쉬. 바다에서 바람이 불어왔다. 숨막히는 더위를 시원하게 씻어주었다. 조금은 차갑게 느껴졌다. 웽, 엥, 엥. 모기가 시장길을 느꼈는지 날아와 귓가를 맴돌았다. 팔에 붙었다. 손바닥으로 딱 때렸다. 조금 있으니 깍다귀가 달라붙었다. 먹이를 보니 반가워 어쩔 줄 몰라 했다. 쏴 철썩 쏴 철썩. 파도는 쉬지 않고 밀려와 부서졌다. 파도 소리가 더위와 답답한 가슴을 시원하게 닦아주는구나. 경상은 귀를 기울였다. 파도의 속삭이는 소리를 들어보았다. 남바다의 소식을 싣고와 해변에 쏟아놓았다. 가슴 속에 담아놓았던 더러운 오물을 깨끗하게 청소해 주었다. 이 바닷가를 아내와 단둘이 왔더라면. 경상은 아내의 모습을 다시 그려보았다. 눈에서는 서러움이 솟아올랐다. 눈물방울이 되어 볼을 타고 흘러내렸다. 아내와 손잡고 여행 한번 하지 못하고 영원히 헤어졌지. 경상은 볼에 얹혀있는 서러움을 손바닥으로 훔쳤다. 지난 날을 돌아보았다. 눈물로 가득 고인 궤적이 흐릿하게 그려졌다. 아내는 못난 남편을 만나 고생만 하다가 저승으로 갔다. 참으로 후회스러운 삶이었다. 이제 와서 뉘우친들 무슨 소용이 있는가. 팔자가 기구한 여자라 못난 남편 만나서. 경상은 또 눈에서 흘러내리는 눈물을 손등으로 쓱쓱 문질렀다. 먼저 가버린 아내에 대한 생각을 지우려니 더욱 선명하게 떠올랐다. 아직도 여기 홀로 앉아있네. 소영은 답답하여 방에 있지 못하고 밖으로 나왔다. 경상이 나무 밑 의자에 홀로 앉아 바다를 바라보고 있는 것이 쓸쓸하게 보였다. 경상은 소영의 목소리에 깜짝 놀랐다. 아내를 생각하며 서러워하다가 인기척을 듣지 못했다. 손가락으로 눈가를 닦아냈다. 아무런 일이 없었다는 듯 태연하게 돌아보았다. 외톨박이처럼 호젓한 곳에서 청승맞게 홀로 앉아서. 소영은 시선을 바다로 보냈다. 파도가 바다의 전설을 이야기하고 바닷바람이 찾아와 속삭여주니 외롭지 않아. 경상은 고개를 저었다. 아내를 생각하고 있었다는 말을 하지 못했다. 파도와 붙으려고 바닷가에 왔겠지? 소영은 경상의 옆에 다정히 바토 앉았다. 수평선에 얹혀있는 별들 좀 보아라. 경상은 수평선에 갇혀있는 별 하나를 가리켰다. 소영이 옆에 앉아있으니 아내에 대한 생각은 사라져버렸다. 가뭄에 마른 풀이 소나기를 흠뻑 맞은 것처럼 싱싱해졌다. 학창시절의 추억이 비온 뒤의 죽순처럼 돋아났다. 고운 비단 옷을 입고 아름답게 단장한 모습으로 찾아와 눈앞에서 아른거렸다. 슬픔은 화상하여 감추고 환한 행복의 미소를 지어 보였다. 다시는 떠나지 않겠다고 가슴속으로 파고들었다. 바닷속에 잠길 것 같네. 소영은 조조해서 어찌할 줄을 몰라 했다. 많은 별들이 물속에 빠지지 않으려고 발버둥을 치고 있는 것 같았다. 유성이 떨어지네. 경상은 바다로 떨어지는 별똥별을 보며 소리쳤다. 불꽃놀이를 하고 있는 것 같아. 소영은 손뼉을 쳤다. 축제를 하나 보지?
하나님이 우리를 위하여 잔치를 벌였을까? 소영은 불꽃놀이를 생각하며 즐거워했다. 바다 위의 하늘을 쳐다보며 별들을 찾았다. 스르르르 스르르르 귀뚜라미 한 마리가 먼 곳에서 우러댔다. 가을의 문턱에 다다랐음을 알려주고 있었다. 밖에 나오니 답답했던 가슴이 터인다. 소영은 심호흡을 했다. 비단결처럼 부드럽고 상쾌하고 고운 바람이 어루만지듯이 스치며 지나갔다. 무슨 일이 있었소? 경상은 짙어져가는 어둠 사이로 소영의 모습을 살펴보았다. 인간의 삶이 다 그런 거겠지? 소영은 괜히 서글퍼졌다. 넓은 바다에서 불어오는 시원한 바람이 가슴 속에 박혀있는 한을 깨끗하게 씻어줄 거야. 경상은 바닷속으로 잠길 것 같은 파란 별 하나를 응시했다. 옆에 있는 별들이 반짝거리며 속삭였다. 바다에서 불어오는 밤바람은 조금 차갑지 않을까? 소영은 몸을 웅크렸다. 차가움을 느꼈다. 이 잠바 걸쳐라. 경상은 옆에 벗어놓았던 얇은 잠바를 넘겨주었다. 여기서 밤새려고 준비해왔구나. 소영은 잠바를 받아 걸쳤다. 몸이 따뜻해졌다. 어쩌면 다시는 바다 구경을 할 수 없을지 모른다는 생각이 들었어. 경상은 얼버무렸다. 그래서 바다 바라보며 지새우려고? 그것도 나쁘지 않지. 아름다운 추억이 되겠군. 은하수에 떠가는 별들 좀 봐. 경상은 하늘의 별자리를 찾아보았다. 큰 곰, 작은 곰, 카시오피아. 견우와 직녀는 어디에 있지? 소영은 하늘의 별들을 쳐다보며 손가락질을 해댔다. 마냥 좋았다. 하늘을 훨훨 날아다니고 있는 기분이었다. 가정의 모든 괴로운 일을 잊어버렸다. 행복의 목욕탕 속에 빠져 물놀이를 하고 있었다. 7. 쏴 철썩 쏴 철썩 파도는 밤이 깊어가도 잠들지 않았다. 쉴 새 없이 밀려와 바위에 부딪혔다. 무슨 말을 해야 하는데? 경상은 소영이 옆에 앉은 순간부터 바싹 긴장했다. 부끄러워 도망치고 싶은 충동을 느끼기도 하였다. 소녀를 사랑하는 소년처럼 당황하였다. 흥분되어 어찌할 줄 몰랐다. 대화를 나누어야 하는데 입술이 굳어 접착제로 붙여놓은 것 같이 떨어지질 않았다. 파도 소리가 두 사람의 침묵 사이에 끼어 바다의 전설을 속삭였다. 학창시절 내가 좋아했던 소영이 바로 옆에 다정히 앉아있는데 경상은 소영에 관해 알고 싶은 것이 많았다. 궁금증을 풀고 싶은데 입을 열지 못했다. 숙기는 어디로 가고 수줍어 긴장했다. 사랑하는 소녀를 대하듯이 상기되었다. 머릿속은 학창시절로 돌아가 아름다운 추억으로 가득했다. 경상아, 소영은 바다에서 눈을 떼며 고개를 돌렸다. 동창생과 다붙이 앉아 청승맞게 바다만 바라보고 있는 것이 멋쩍었다. 소녀적에 느꼈던 이상한 감정이 치솟았다. 지금까지 어떻게 살아왔는지 알고 싶었다. 경상은 대답을 못하고 고개를 돌렸다. 경상이는 행복하게 살아왔겠지? 소영은 마땅히 하고 싶은 말이 떠오르지 않아 불쑥 꺼내었다. 자신의 처지를 생각하며 물었다. 괜히 친구들이 살아왔던 과거를 알고 싶었다. 내가 행복하게 살았을까? 경상은 입술에 조소를 흘리며 자신에게 묻고 있었다. 지금까지 살아왔던 지난날의 발자취를 더듬어 보았다. 행복했던 때가 몇 번이나 있었을까? 아무리 찾아보아도 한순간도 없었다. 날마다 보람있는 삶을 살려고 허덕였지만 아무것도 하지 못했다. 어느새 환갑이 넘어 황혼역에 다다랐다. 해넘이를 찾아 어정어정 걸어가며 과거를 돌아보고 있었다. 서럽게 흐느끼며 괴로워하는 신세였다. 공무원을 했다면서?
소영은 동창들에게 들었던 소문을 확인하고 있었다. 옛날에 우체국 직원도 공무원이냐? 경상은 자신을 조롱하듯 말했다. 남들에게 자랑할 만한 직장이 못 되었다. 직위도 말단에서 맴돌았다. 정년이 되어 미련 없이 그만두었다. 퇴직하고 난 다음 해에 아내는 암이라는 병을 얻어 사형 선고를 받았다. 몇 개월 되지 않아 이승을 등졌다. 마음 편하게 바쁘게 하면 되었지. 월급도 쥐꼬리만 하고 권력기관도 아닌데 뭘. 사람들은 하기 좋은 말로 남이 싫어한 곳에서 묵묵히 일하라고 떠들어댔다. 거의 모두가 힘이 있는 직책과 높은 지위의 자리를 차지하려고 안간힘을 썼다. 권력이 별건가? 소영은 혀를 찼다. 남편에 대한 반항의식이 되살아났다. 대부분의 사람들이... 경상은 무슨 말을 하려다가 참았다. 남들과 비교하기가 싫었다. 모든 인간은 어느 곳에서도 자신이 해야 할 일이 따로 있었다. 하나님이 주신 소중한 달란트였다. 막노동을 하더라도 그 개인에게는 귀중한 직업이었다. 애들은 몇이나 두었어? 소영은 화제를 바꾸었다. 속상해하는 것 같아 미안했다. 남매 다 시집 장가 보냈어? 후딱 해치웠다. 연애했겠지? 요사이는 자기들끼리 교제해서 경상은 중매 결혼한 자신을 생각했다. 나는 아들만 둘을 두었는데 모두 장가 보내 분가시켜버렸어. 소영은 자랑하듯이 말했다. 정말로 시원했다. 요사이는 아들 장가 보내기가 어렵다고 하던데? 말도 마. 참으로 힘들었어. 소영은 고개를 저댔다. 체면 치료를 하느라 마음고생이 이만저만이 아니었다. 결혼을 하고도 걸핏하면 이혼하겠다고 하니. 경상은 한숨을 몰아쉬었다. 엊그제 아들 내외가 싸웠다는 말을 듣고 걱정이 되었다. 자기들끼리 좋아서 한 혼사인데. 소영은 자식들에 관한 일을 잊고 싶었다. 자식들로부터 받았던 압박에서 벗어나야 자유로울 수 있었다. 그러나 뜻대로 되지 않았다. 아무 때나 찾아와 괴롭혔다. 그래도 부모 마음은 눈 감을 때까지 자식들을 잊고 살아갈 수 있겠어? 소영은 하늘을 쳐다보았다. 수많은 별들이 눈동자 속으로 파고들었다. 자식 내외가 다투었다는 말을 들을 때마다 속이 뒤틀렸다. 생각이 다르기 때문에 가끔 의견 충돌을 하는 것은 어쩌면 당연한 일이다. 각자의 개성이 강해 지나친 것 같아 불안했다. 참아주고 상대방의 의견을 이해할 때 사랑이 싹든다. 어쩌면 그것이 행복인지도 모르지. 경상은 입술을 깨물었다. 좋은 쪽으로 해석해서 마음의 평화를 얻고 싶었다. 8. 수평선 한 곳이 희붐해졌다. 달이 부끄러움을 타는 새색시처럼 살짝 얼굴을 내밀었다. 바닷물에 흠뻑 젖은 얼굴이었다. 달이다. 소영은 소리쳤다. 반가운 손님을 대하듯 어쩔 줄 몰라 했다. 달이 바닷속에서 솟아오르네. 경상은 수평선 위로 조금씩 모습을 드러내는 달을 응시했다. 시나브로 커지면서 둥그러졌다. 바다에서 떠오르고 있는 달의 모습은 생전 처음으로 보고 있었다. 오늘이 보름날이지? 소영은 수평선에 잘려진 반달을 천천히 살펴보았다. 스멀스멀 기어 올라왔다. 어느새 둥근 얼굴을 바닷물 위에 얹어놓았다. 바다에서 떠오르는 달을 보다니. 경상은 그저 신기하기만 했다. 동창회에 참석하니. 소영은 쟁반같이 둥근 달에서 시선을 떼지 못했다. 수평선 위로 솟아오른 달을 바라보며 감상했다. 교교한 달빛이 바다를 덮었다. 파도가 더욱 선명하게 보였다. 쏴 철썩 쏴 철썩.
파도 소리는 달빛을 뚫고 다가와 큰 소리로 떠들어댔다. 무슨 사연을 이야기하는데 알아들을 수가 없었다. 달은 어느새 한질 높이만큼 솟아올랐다. 안경상 소영은 시선을 돌렸다. 어루만지듯이 단정한 목소리로 불렀다. 경상은 대답하지 않고 고개를 돌렸다. 달빛이 감싸고 있는 소영의 모습은 참으로 아름다웠다. 학창시절의 소녀가 옆에서 반그시 웃고 있는 것 같았다. 너 소설을 쓴다면서? 소영은 아까부터 묻고 싶었는데 참았다. 조심스러워 얼른 꺼내지 못했다. 그렇다고 덮어두고 싶지도 않았다. 누가 그러든 애들이 취미로 장난하는 거지. 경상은 부인하지 않았다. 소설책을 몇 권 출간했다고 하던데 억지로 만들어 본 거지 뭐. 경상은 외면했다. 부끄러웠다. 쥐구멍을 찾아 숨어버리고 싶었다. 어쨌든 잘 됐다. 편지 한 장 쓰기도 어려운데. 소영은 칭찬했다. 누구나 할 수 있어. 경상은 고개를 저어댔다. 아무나 작가가 되는 건 아니야. 성직자, 박사, 대통령, 부자가 아무나 될 수 없듯이. 그래. 소영은 고개를 끄덕였다. 나 같은 바보도 하는데. 경상은 자신이 미워서 짓밟았다. 피나는 노력을 했겠지? 하나님이 재능을 주셨고 과연 내가 노력을 했을까? 경상은 결코 자신이 작품을 쓴 것이 아니라고 여겼다. 정성을 다해 열심히 써보았을 뿐이었다. 회자하는 부루의 명작을 써서 소영은 경상에게 힘을 북돋아 주고 싶었다. 많은 사람들이 즐겨 읽는 좋은 작품을 써주었으면 좋겠다는 소망을 담았다. 무식한 나 같은 것이. 경상은 고개를 숙였다. 예술은 가슴으로 하는 거야. 소영은 경상을 뚫어지게 바라보았다. 그렇다면 용기를 내야겠네. 경상은 빙긋이 웃었다. 작가가 불후의 명작을 만들기 싫어하겠는가. 좋은 작품을 쓰고 싶은 생각은 굴뚝 같았다. 그러나 생각대로 되지 않았다. 구. 두 사람 사이에 침묵이 끼어들었다. 파도 소리가 파고들었다. 멀리서 귀뚜라미 울음소리가 들려왔다. 희끄무레한 달빛이 차갑게 느껴졌다. 소영아. 경상은 조용히 불렀다. 어? 소영은 경상을 뚫어지게 바라보았다. 넌 어떻게 살아왔냐? 경상은 얼른 화제를 바꾸었다. 자신에 대한 이야기를 하고 싶지 않았다. 소영이 살아왔던 지난 날의 추억을 듣고 싶었다. 좋은 이야기감이 될 수 있기 때문이었다. 인간의 삶, 바로 그것이 소설이었다. 참으로 좋은 기회였다. 어떻게 살아왔냐고? 소영은 빙긋이 웃었다. 행복했겠지? 경상은 소영의 행복한 삶을 상상해 보았다. 자신이 좋아했던 사람이었기에 어느 누구보다 평화로운 가정을 이루어 남부럽지 않게 살아왔을 것이라고 믿고 싶었다. 고등학교 졸업하고 나서 몇 년 후 결혼했지? 소영은 지금까지 살아온 과거를 더듬어 반추했다. 직장 생활은 하지 않았구나. 경상은 고개를 갸웃거렸다. 부모님이 억지로 결혼을 시키는 바람에 소영은 학교를 졸업 후 직장 생활을 해야겠다는 꿈을 가지고 있었다. 그러나 결혼 때문에 모든 것을 포기해야 했다. 남편 직업은? 경상은 꼬치꼬치 캐물었다. 학창시절에 좋아했던 여학생이었기 때문에 관심을 가졌다. 공무원이었어? 어디에 근무했었는데? 중앙청에. 고급 공무원이었네. 경상은 부서는 묻지 않았다. 그런 셈이지? 소영은 고개를 끄덕였다. 정년 퇴직했겠네. 여러 해 되었어. 지금은 연금으로 남부럽지 않게. 경상은 말끝을 흐렸다.
결론은 내릴 수 없었다. 참으로 잘 되었다고 부러워했다. 그렇지 뭐. 소영은 심드렁하니 대답했다. 너를 행복하게 해준 좋은 남편이지? 경상은 소영이 마음씨 착한 남편을 만나 오순도순 평화롭게 살았을 것이라는 기대를 끝까지 포기하지 않았다. 조금이라도 불행했다면 자신의 가슴이 찢어지게 아플 것 같았다. 내가 행복했던가? 소영은 자신을 비웃었다. 그럼 불행했다는 거냐? 경상은 깜짝 놀랐다. 고개를 저댔다. 잘 모르겠어. 소영은 한숨을 몰아쉬었다. 지난 날이 무서웠다. 어떻게 참고 살아왔는지 몰랐다. 경상은 소영의 한숨소리에 놀라 말을 못했다. 물끄러미 바라보았다. 인간의 삶이란 게 뭔지 소영이 깊은 실험에 잠겼다. 행복은 자신의 마음속에 있다고 하던데. 경상은 무슨 말을 해주어야 좋을지 몰라 얼버무렸다. 몸이 건강한 것이 행복이야. 소영은 고개를 저대며 행복의 정의를 간단하게 말했다. 어디 아파? 경상은 깜짝 놀라 눈을 휘둥그렇게 떴다. 아니, 남편 몸이 좋지 않아서. 소영은 엉뚱하게 남편을 끌어들였다. 젊어서는 쏘깨나 썩이더니 고의가 되어가며 병치레를 해댔다. 하루도 마음 편히 살아보지 못했다. 불행의 연속이었다. 그것이 자신의 행복이었다. 어디가 아픈데? 경상은 소영을 걱정했다. 고혈압, 당뇨, 관절 강경화. 소영은 말끝을 흐렸다. 의사는 간이 좋지 않아 얼마 살지 못할 것이라고 했다. 나이가 드니 모든 기능이 망가져서. 경상은 할 말이 없었다. 과음이나 하지 않았으면. 소영은 혀를 찼다. 남편은 모주였다. 항상 술에 들어 취해 있었다. 거나하게 취하면 사람을 들들 볶아댔다. 지금도 술을 마시고 있을 것이다. 경상은 더 이상 묻지 못했다. 소영을 괴롭히는 잔인한 행위였다. 괜한 말을 꺼냈다고 후회했다. 보름이라 그런지 달빛이 유난히도 밝네. 소영은 둥근 달을 쳐다보며 중얼거렸다. 남편에 대한 고통에서 벗어나고 싶었다. 생각만 해도 치가 떨렸다. 오늘은 백중날이야. 경상은 달 속에 박혀있는 죽은 아내의 얼굴을 찾았다. 10. 달빛 사이를 뚫고 들려오는 파도 소리는 서럽게 흐느끼고 있었다. 울음소리처럼 처량했다. 아파서 몸부림치며 괴로워 비명을 질렀다. 바다 위의 하늘에 박혀있는 별들에는 눈물이 그릉그릉 고여있었다. 금방이라도 울음을 터뜨릴 것 같았다. 경상아. 소영은 남편에 대한 무서운 환영을 지워버리고 싶었다. 옛날 학창시절로 돌아가 아름다운 추억 속에 파묻혀 행복한 시간이 되기를 원했다. 왜? 경상은 소영의 모습을 찬찬히 뜯어보았다. 희끄무레한 달빛이 얼굴에 비추었다. 분을 발라 곱게 화장해 놓은 것 같았다. 학창시절에 보았던 소녀의 모습 그대로였다. 뭐 하나 물어봐도 돼? 소영은 대슬궂게 말했다. 뭔데? 경상은 고개를 갸웃댔다. 학교 다닐 때 여학생 중에서 누구를 가장 좋아했어? 소영은 학창시절로 되돌아가고 싶은 충동을 버리지 못했다. 이제는 거슬러 갈 수 없는 과거의 세계였다. 영화의 화면처럼 옛날을 들추어내야 했다. 아름다운 추억이기에 애달픈 그리움으로 남아 자신을 괴롭혔다. 내가 누구를 좋아했더라? 경상은 대답을 못하고 머뭇거렸다. 좋아했던 여자애가 없었어? 소영은 은근히 질투했다. 다 지나가 버린 일인데 알아서 무엇하려고? 경상은 소영이라는 말을 꺼내지 못했다.
본인이 앞에 있기에 쑥스러웠다. 그냥 알고 싶어서. 소영의 눈동자는 소녀처럼 반짝반짝 빛났다. 가슴이 두근거렸다. 마음속에 담아두었던 소녀가 있었지? 경상은 고개를 숙였다. 소영을 바라볼 수가 없었다. 갑자기 소영을 안아주고 싶은 충동을 느꼈다. 누구야? 소영은 물고 늘어졌다. 속 시원하게 알아야 했다. 너는 좋아했던 남학생이 없었어? 경상은 학창시절로 돌아가 버렸다. 숫기가 없어 소영을 좋아했다는 말을 꺼내지 못했다. 아직도 그 감성의 늪속에 빠져 허우적거리고 있었다. 용기가 없어 너를 좋아했다는 말을 꿀꺽 삼켜버렸다. 난 너에게 관심을 가지고 있었어. 소영은 경상을 뚫어지게 바라보았다. 날 좋아했다고? 경상은 깜짝 놀랐다. 그래 이 꽁생우나. 소영은 생글거리며 놀려댔다. 이제야 무서운 남편의 공포에서 벗어난 것 같았다. 거짓말. 경상은 자신의 귀를 의심했다. 다시 확인했다. 정말이야. 다른 애들이 꽁생원이라고 놀려대도 화내지 않고 묵묵히 받아주던 내가 참으로 대견스럽게 보이더라. 소영의 입술에는 웃음꽃이 활짝 피어났다. 완전히 옛날로 돌아간 느낌이 들었다. 동무들과 어우러져 장난치며 놀고 있는 것 같았다. 친구들이 나를 놀리며 즐거워하는데 어떻게 화를 내니? 경상은 빙긋이 웃었다. 사실은 친구들과 다투어 해볼 수도 있기 때문에 쩔쩔매고 있었다. 자신에게 용기와 힘이 없었다는 말을 숨겼다. 너는 나를 좋아하지 않았지? 소영은 따지듯이 물었다. 다른 여학생을 좋아했을 것이라는 상상을 하니 질투가 치밀었다. 아니야. 경상은 수줍어 얼굴이 화끈거렸다. 소년처럼 고개를 저댔다. 나를 제일 좋아했다고? 소영은 경상의 속내를 들여다보고 있다는 듯 말했다. 확답을 받고 싶었다. 그래. 경상은 마지못해 대답했다. 소영을 뚫어지게 바라보았다. 볼에 입을 맞추고 싶었다. 정말이야? 소영은 믿어지지 않아 다시 물었다. 학창시절 추억을 가지고 거짓말 하겠어? 경상은 열을 올렸다. 진실이었다. 학창시절에 말 한마디 하지 못했던 것을 지금까지 후회하고 있었다. 때늦은 사랑 고백이네. 소영은 눈을 지그시 감았다. 아름다운 학창시절의 추억을 껌처럼 잘근잘근 씹어대며 음미했다. 내가 소설을 쓰게 된 것도 다 너 때문이야. 경상의 시선은 바다로 갔다. 쑥스러워 소영을 바라보지 못했다. 소녀적의 소영의 모습을 다시 그려보았다. 더욱 예쁘게 보였다. 그게 무슨 소리야? 소영은 경상을 응시했다. 눈동자는 반짝거렸다. 나만이 알고 있는 그런 게 있어. 경상은 대답을 회피했다. 내가 너더러 소설을 써보라고 했던 적은 없었는데. 소영은 고개를 갸웃거렸다. 듣고 나니 더욱 궁금했었다. 말하기가 좀 그러네. 경상은 고개를 저댔다. 부끄러워 말이 나오지 않았다. 내가 알면 안 되는 거냐? 소영은 귀를 세웠다. 몸을 경상에게 바싹 붙였다. 꿈 많던 학창시절로 돌아가고 있었다. 공처럼 둥글고 큰 달콤한 사랑을 빨아먹고 있는 기분이 들었다. 안될 것은 없지만. 경상은 입술을 빨았다. 긴장했는지 목구멍이 바삭바삭 타들어갔다. 환갑이 지났는데 아직도 소년처럼 수줍어하니? 소영은 놀려댔다. 자신을 좋아했다는 소리를 들으니 신명이 났다. 빈말이라도 흐뭇했다. 원래가 꽁생원이라. 경상은 미소 지으며 농담으로 받아들였다. 심심한데 내가 나를 좋아했던 이야기나 들어보자. 소영은 군침을 삼켰다.
소설을 쓰는 친구라 재미있게 늘어놓을 것 같았다. 맨입으로 경상은 소영을 돌아보았다. 이야기 값을 내야 된다는 거냐? 그걸 말이라고 해? 다음에 내가 점심 살까? 점심으로 되려나? 이야기 값이 비싸네. 그야 뭐 사람에 따라서 다르지. 경상은 생글거렸다. 긴장이 확 풀렸다. 알았으니 어서 꺼내 놓아보아. 소영이 재우쳤다. 소설을 쓰려고 구상해 놓았는데 경상은 입술을 빨았다. 좋은 작품이 될 건지 내가 먼저 들어보아야지. 소영은 몸을 경상에게 밀착시켰다. 다정한 부부처럼 다부시 앉았다. 부끄러워서 경상은 이야기를 꺼내지 못했다. 막상 말을 하려고 하니 고백을 하는 것 같아 떨렸다. 긴장이 되어 얼굴이 화끈거렸다. 달은 어느새 중천에서 내려다보고 있었다. 하늘에는 별들이 다닥다닥 박혀 있었다. 견우와 직녀도 보였다. 칠성날 만나고 헤어져서 은하수를 건너가고 있었다. 쏴 철석 쏴 철석 파도는 밀려와 바닷가에 부딪히며 밤바다의 비밀을 속삭였다.